އައްސަލާމު ޢަލައިކުމް. ސިނަމާގެ މުޅިން އާ ޕްރޮގްރާމަކާ ހުރިހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ. މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމާއެކުވެސް ބެލުންތެރިންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު ނައިފު. މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމް ތެރެއިން ވެސް ބެލުންތެރިންނާ ހަމަޔަށް މުނިފޫހިފިލުމުގެ ދާއިރާގެ ތަފާތު އެކި އެކި ހަބަރުތައް އަދި ހަމަ ދިވެހި ފިލްމް އަހުޝަމްއާ ބެހޭ އިތުރު މައުލޫމާތު އަދި ހަމަ މި ގައުމީ ފިލްމް އެވޯޑްސްއާ ބެހޭ މައުލޫމާތު ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ސިނަމާ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދަނީ ބެލުންތެރިންނާ ހަމަޔަށް މުނިފޫހިފިލުމުގެ ދާއިރާގެ އެންމެ ފަހުގެ ހަބަރުތައް ގެނެސްދެވޭތޯ. އެގޮތުން ހަމަ މި ދިޔަ ހަފްތާގެ، އެންމެ ފަހުގެ ހަފްތާގެ ޕްރޮގްރާމްގަސް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދީފަވާނެ ހަމަ ފިލްމް އަހުޝަމްގެ ވަރަށް ބޮޑު ބައި މިހާރު ކޮމްޕްލީޓް ވެފަވާ ވާހަކަ. ދެން ހަމަ މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުން ވެއްޖާ ދިވެހި ފިލްމް އަހުޝަމްގެ އެއްކޮށްހެން މިވަނީ ޝޫޓްކޮށް ނިމިފަ. އެހެންކަމުން މި ފިލްމާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށް މިވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ފިލްމްގެ އެސިސްޓެންޓް ޑައިރެކްޓާ އިބްރާހިމް ވިސާމްއާ. ކަނޑި ދެން އިތުރު ތައާރަފަކަށް ބޭނުމެއް ނުވާނެ. ކަނޑި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ޕްރޮގްރާމް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ. ޝުކުރިއްޔާ އަޅުގަނޑަށް ވަގުތުކޮޅެއް ދެއްވި، އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީވެ. ދެން ހަމަ އެންމެ ފުރަތަމަވެސް އަހާލަން ބޭނުންވޭ މިހާރު ކިހާ ވަރަކަށް މި ފިލްމު ނިމިފަތޯ މިވަނީ؟ މިހާރު ފިލްމުގެ ގާތްގަނޑަކަށް މިއޮތީ މި 95% ނިމިފަ. ދެން އަޅުގަނޑުމެން ކުޅުދުއްފުށީގަ ނަގަން ބޭނުންވާ ހުރިހާ މަންޒަރެއް ނަގާ ނިމިފަ. ދެން މިހާރު މި މާލޭގަ، ހުޅުމާލޭގަ އަޅުގަނޑުމެން ނަގަން ބޭނުންވާ މަންޒަރެއް އެކަނި އިނީ ނުނެގި. ދެން ދެ ލަވަ އަޅުގަނޑުމެން އެއް ލަވަ ޝޫޓް ކުރަނީ ރާއްޖޭގެ ބޭރުގަ ކަމަށް ވާތީވެ، އެ ލަވައިގެ މަސައްކަތް ކުރިއަށް މި ފެށޭ މަސް ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ފަށާނަން. ދެން ހަމަ މި ވަރަށް ފަހުން ހަމަ އަޑު އިވިގެން ދިޔަ ވަރަށް ހިތާމަވެރި ހަބަރެއް މީ ހަމަ ފިލްމް އަހުޝަމްގެ ޝޫޓިންގެ ތެރެއިން މި ސީޒަންއަށް އަނިޔާވެފަ ވާ ވާހަކަ. ދެން މިއާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދެއްވަފާނަންތޯ؟ ފިލްމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދިޔައިރު ހަމަ އަޅުގަނޑު ބުނާނެ ސީޒަން އެކަންޏެއް ނޫން، ތިން ހަތަރު މީހަކަށް އަނިޔާ ވި ފިލްމުގަ. ދެން އަޅުގަނޑު ހާއްސަކޮށް ފާހަގަކޮށްލަން ސީޒަންއަށާ މި ފިލްމުގެ ވިލަންއެއްގެ ރޯލް އަދާކުރާ އެއް ކުއްޖަކަށް ލިބުނު އަނިޔާ. ދެން ދެމީހުން ވެސް މި ހޮސްޕިޓަލުގަ ހަމަ މި އަވަސް ފަރުވާ ދޭ ހިސާބަށް ދިޔަ. އެކަކު ފައިގެ ތަންގަނޑެއް ހަމަ ފުދޭވަރަކަށް ބޮޑުކޮށް ފުންކޮށް ކަފައިގެން ދިޔަ. ސީޒަންއަށް މި ދިމާވި ހާދިސާއަކީ މި ދެބުރި އިމާރާތަކުން ފުންމާލަން އަޅުގަނޑުމެން ފުންމާލަން ރެޑީކޮށްފަ ހުރި ދިމާ ނޫން އެހެން ދިމާލަކަށް ފުންމާލެވުމުގެ ސަބަބުން ފަޔަށް ލިބުނު ގެއްލުމެއް. އެވެސް ހަމަ އަޅުގަނޑު ހަމަ ވަގުތުން ޝޫޓިން ހުއްޓާލާފަ، ވަގުތުން ހަމަ ހޮސްޕިޓަލަށް ސީޒަން ގެންގޮސް ފަރުވާ ދޭން ޖެހުނު އަނިޔާގަ ވެސް. ދެން އެއްވެސް މީހެއްގެ އިހުމާލުން ވީ ކަމެއްތޯ މީ ނޫނީ ހަމަ ކަން ދިމާވި ގޮތްތޯ؟ ދެން އަޅުގަނޑުމެން އަބަދުވެސް ކޮންމެ މަންޒަރަކަށް ވެސް ހަމަ ރެޑީވުމުގެ ކުރިން ފުންމާލަން ވާ ތަނާ އެ ހުރިހާ ތަނެއް ހަމަ ސެޓް ކުރަން. ދެން މީ އަޅުގަނޑު ބުނާނީ ޝޫޓިންގ އެ މަސައްކަތް ކުރިއިރު އެ ދުވެފަދާ މަންޒަރެއް މީ ދެބުރި އިމާރާތެއްގެ މަތިން ދެން ގޮސް ފުންމާލެވުނުއިރު އެ ސީދާ ޕޮއިންޓަށް ފުންމާ ނުލެވުނީ. ދެން އަނެއްހެން މީ އަނެއްހެން މީހެއްގެ އިހުމާލަކުން ވީ ކަމެއް ނޫން. ދެން އެ ވަގުތު މަސައްކަތުގަ އަޅުގަނޑުމެން އެންމެން އަވަދިނެތި އުޅުމުގެ ތެރޭގަ އެހެން ދިމާވި ކަމަކަށް އަޅުގަނޑު ބަލަނީ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ކަނޑި މަޝްހޫރުވެގެން ގޮސްފަ މިވަނީ ވަރަށް މަޝްހޫރު ކެމެރާމަނެއްގެ ގޮތުގަ. އެހެންވީމަ އަހާލާ ހިތްވޭ ދެން މި ފިލްމްގެ އެސިސްޓެންޓް ޑައިރެކްޓަރ ވީމަ، މި ފިލްމް ޑައިރެކްޓް ކުރާ އިރު ކޮންކަހަލަ ތަފާތުތަކެއްތޯ ފެންނަނީ، މި ކޮންކަހަލަ އެކްސްޕީރިއެންސެއްތޯ؟ އަޅުގަނޑު އެސިސްޓެންޓް ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން މަސައްކަތް ކޮށްފިން މި ނޫނަސް ހަމަ އެހެން ފިލްމްތަކުގަ. އެކަމަކު އަޅުގަނޑު ބުނާނީ މީ އަޅުގަނޑުގެ ފިލްމް ކެރިއާގަ އަޅުގަނޑަށް ތަޖުރިބާ ކޮށްލަން ލިބުނު ތަފާތު މަސައްކަތެކޭ. ދެން އާއްމުކޮށް އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި ވަރަށް އާއްމު ބަހެއް މި ތަފާތު ފިލުމެއް. އެކަމަކު އަޅުގަނޑު ބުނާނީ ފިލުމު ތަފާތުކަން މިފަހަރު ބަލާ ބެލުންތެރިންނޭ ނިންމާނީ ތަފާތުތޯ. އެކަމަކު އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މީ ވަރަށް ތަފާތު މަސައްކަތެއް. އަޅުގަނޑު މި ފިލުމު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި ފިލުމަށްޓަކާ ސީޒަން ފިލުމަށް ތައްޔާރުވެފަ ހުރި ވަރު. ދެން އަޅުގަނޑަށް ވެސް ފުރަތަމަ ސީނަށް ނުކުމެ މި ސީން ބަލާލާ މިކަހަލަ މަސައްކަތް ކުރާއިރު، އަޅުގަނޑަށް ވެސް ނޭނގޭ އެތައް ޓެކްނިކްސްތަކެއް ސީޒަންގެ ފަރާތުން އަޅުގަނޑަށް ވެސް ހަމަ އޮޅުން ފިލައިގެން އެ މަސައްކަތް ކުރަން ފަސޭހަ ވާ ހިސާބަށް ސީޒަން ހުރި ރެޑީވެފަ. އެހެންވީމަ އަޅުގަނޑަށް މި އެސިސްޓެންޓް ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން ފިލުމަށް މަސައްކަތް ކުރަން މި އުނދަގުލެއް ނޫން. އެއީ އަޅުގަނޑަށް ހަމަ ކޮންމެ ކަމެއްގަ މިސާލަކަށް އާއްމުކޮށް ސީޒަން މަސައްކަތް އެކްޓު ކުރާ ސީންތަކުގަ އަޅުގަނޑަށް އިސްކޮށް މަސައްކަތް ކުރަން ޖެހޭނީ، ޖެހެނީ ވެސް. އެހެންވީމަ އެ ސީންތަކުގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބޭ ސީޒަންގެ ފަރާތުން، ސީޒަން އެކަމަށް ރެޑީވެފަ ހުރި ވަރުން. ދެން ހަމަ ފުދޭވަރަކަށް ގިނަ ފައިޓް ސީންސްތަކެއް ވެސް ހުންނަ ފިލްމަކަށް ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެންވީމަ މި ކިހާ ވަރެއްގެ ރިހާސަލްއަކަށް ފަހުތޯ މި ޝޫޓިން ކުރިއަށް ގެންދެވުނީ؟ ފައިޓް ސީންތައް އަޅުގަނޑު ބުނާނީ ހަމަ ކޮންމެ ސީނަކީ ވެސް ހަމަ ޝޫޓިންއަށް ދިއުމުގެ ގާތްގަނޑަކަށް މަންޒަރު ނެގުމުގެ ދެ ދުވަސް ތިން ދުވަސް ކުރިން އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެން ތިބޭ ގެޔަށް ސީންގަ ބައިވެރިވާ ހުރިހާ ކުދިން ގެނެސް ޕްރެކްޓިސްކޮށް، އަނެއް އިތުރަށް ރަނގަޅު ކުރެވެން ހުރި ކަމެއް ވެއްޖެޔާ، އަނެއް ރަނގަޅުކޮށް އަދި އެ ޕްރެކްޓިސް ކުރާއިރުވެސް އަޅުގަނޑުމެން ހަމަ މަންޒަރު ޝޫޓް ކުރަމުން ދަނީ. ކޮށްފަ އޭތި އެޑިޓް ކޮށްފަ އެޔަށް ގެންނަންވާ އިތުރު ބަދަލެއް އިނިއްޔާ އެވެސް ރަނގަޅު ކުރަމުން ހަމަ މި ލޮކޭޝަނަށް ދާއިރު އަޅުގަނޑުމެން ނަގަންވާ ހުރިހާ އޭންގަލަކާ ހުރިހާ އެއްޗެއް ހަމަ ފައިނަލް ކޮށްގެނޭ ދަނީ. އެހާވަރަށް ރެޑީ ވެގެނޭ ދަނީ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފިލްމުގަ އަޅުގަނޑުމެން ޓީމަށް ލިބުނު ހަމަ ވަރަށް ބޮޑު މި ފަސޭހަ ކުރިއެރުމެކޭ އަޅުގަނޑު ބުނާނީ، އަޅުގަނޑުމެން އެކޮޅުގަ އެޑިޓިންގ މަސައްކަތް ކުރިއަށް ދިޔަކަން. އެއީ ބައެއް ފަހަރު މި ފައިޓް ސީންތައް އަޅުގަނޑަށް ހަމަގައިމުވެސް އާ ތަޖުރިބާއެއްވީމަ، އަޅުގަނޑަށްވެސް ސީން ޝޫޓްކޮށްފަ ހަމަ އެ ރޭ ކަހަލަ ގޮތަކަށް ނޫނީ އަނެއް ދުވަހު ކަހަލަ ގޮތަކަށް އެޑިޓް ކުރަން. އެޑިޓް ކޮށްފަ ކިރިޔާވެސް އަޅުގަނޑުމެންނަށް އޮޑު ޝޮޓެއް އެއްޗެއް އިނިއްޔާ ހަމަ އަލުން ރީޝޫޓް ކުރަން. އެ ޝޮޓެއް ރީޝޫޓް ކޮށްގެން ހަމަ ބެލުންތެރިންނަށް އޭގެ ހަމަ އެންމެ ފުރިހަމައަށް ދައްކާދެވޭތޯ އަޅުގަނޑުމެން ކުރަން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްފަ ހުންނާނެ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވާ ގޮތުން ވެއްޖެއްޔާ ހަމަ މި ސްޓައިލްގެ ފިލްމެއްގެ މީގެ ކުރިން ކަނޑި މިވަނީ ކެމެރާމަނެއްގެ ގޮތުން ހަމަ މި ޝޫޓިންގ ބައިވެރިވެފަ. އެހެންކަމަށް ވެއްޖެއްޔާ ކޮބާތޯ މި ދެ ފިލްމު މި އަޅާކިޔާއިރު ހުރި ތަފާތަކީ؟ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އަޅުގަނޑު މީގެ ކުރިން ތަންކޮޅެއް ކުރިން ވެސް މިކަހަލައެއް ނޫން ފިލްމުގެ މަސައްކަތް ކުރީމަ އަޅުގަނޑު ބުނާނީ. އެކަމަކު އެ ފިލްމާ މި ފިލްމާ ހަމަ އެކަކާ ސަތޭކައާ ތަފާތު ދެ ފިލްމު. މި ސްޓޯރީއަށް ބަލާއިރު ވެސް މަސައްކަތަށް ބެލިޔަސް ހަމަ ވަރަށް ތަފާތު ދެ ފިލްމު. ހާއްސަކޮށް މި ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރި އިންސާފް. އިންސާފާ އަހުޝަމްމާ މި ދެ ފިލްމުގެ މަސައްކަތަށް ބަލާއިރު ހަމަ އަޅުގަނޑު ބުނާނީ މުޅިން ދޭއްޗެކޭ މި. އެ ތަފާތު އަޅުގަނޑުމެން ހަމަ ދައްކާދީފަ ހުންނާނެ ފިލްމު. އެ ދެން ހަމަ އެ ފިލްމަކީ ވެސް ޕޮލިހުން ފެނިގެންދާ ފިލްމަކަށް ވެފަ، މި ފިލްމަކީ ވެސް ހަމަ ވަރަށް ބޮޑަށް ޕޮލިސްއަށް ފޯކަސް ކޮށްފައި ފިލްމެއް ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ އިންނަނީ. އަޅުގަނޑަށް ހީވަނީ މި ޕޮލިހުން ފެނިގެން ދިޔަސް މި ފިލްމުގަ ބޮޑަށް އެ ކެރެކްޓަރއަކީ ޕޮލިހެއްގެ ކެރެކްޓަރެއް ދައްކާދޭ ރޯލެއް ސީޒަން ކުޅެނީ. އެހެންވީމަ އެ ބައި ކަންނޭނގެ ބޮޑަށް ހައިލައިޓް ވެގެން ދާނީ. ދެން އަނެއް ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރި ފިލްމުގަ މަސައްކަތް ދެއްކި ގޮތާ މީގަ މި ސީޒަންގެ ކެރެކްޓަރ ދައްކާފައި ގޮތާ ތަފާތު ވާނެ އަޅުގަނޑުމެންނަށް. ދެން ހަމަ އަޅުގަނޑުމެންނަށް މި ފެނިފަ ހުރި މި ފިލްމުގެ ޝޫޓިންގެ ފޮޓޯތަކުންނާ މި ހަމަ ވަރަށް ތަފާތު ފިލްމަކަށް ވެގެން ދާނެ ކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެހެންވީމަ ދެން އަހާލާ ހިތްވޭ މި ފިލްމުގެ ލީޑިން އެކްޓްރެސް އަދި ދެން އިތުރު ސީޒަންގެ އިތުރަށް މި ފިލްމު ފެނިގެން ދާނެ ފަންނާނުންނާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ އެއްޗެއް ވިދާޅުވެދެއްވާނެތޯ؟ މި ފިލްމުގަ އަޅުގަނޑަށް އެނގިފަވާ ގޮތުން، މައުލޫމާތު ލިބިފަވާ ގޮތުން، އަޅުގަނޑަށް ފުރަތަމަ މި ސީޒަން ފިލްމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކިއިރުވެސް، ފުރަތަމަ އަޅުގަނޑު ކައިރީ ބުނީ މި ސްޓޯރީ ތައްޔާރު ކުރެވި މިހިރީ މިވެނި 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 ބައެއްގެ ނަންތަކެއް ދީގެން އެމީހުންނަށް ބޭސްކޮށް ކެރެކްޓަރތަކެއް ބިލްޑް ކޮށްފައި. އެހެންވީމަ ވަކި މީހެއް ނޫން ފިލްމުގަ މަސައްކަތް ކުރި ހަމަ ހުރިހާ އެންމެންނަކީ ވެސް އަޅުގަނޑު ބުނާނެ ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި، ހަމަ އެކްޓިންއަށް ބެލިޔަސް ހަމަ ވަރަށް ފުރިހަމަޔަށް އެކްޓު ކޮށްދީފަ ހުރި ތަރިންނެއް. ދެން މި އެކްޓްރެސްއެއްގެ ގޮތުން ރިޝްފާ، ދެން ޒީނަތު، ދެން މި ފިލްމު އަދި ހަމަ އިތުރަށް ފެނިގެންދާނެ ހަސަން މަނިކު، ރޯން ހަސަން މަނިކު، އާރިފާ. މި މީސްމީހުން ހަމަ ހުރިހާ އެންމެ ވަކި މީހަކަށް ދޫކުރާ ވަކި މީހެއް ނެތޭ އަޅުގަނޑު ބުނާނެ. ހަމަ ވަރަށް ހަމަހަމަކޮށް ވަރަށް މި ފުރިހަމަޔަށް މި ފިލްމުގަ ހުރިހާ ތަރިންގެ އެކްޓިން ވެސް ފެނިގެންދާނެ. އެ ހަމަ އެންމެ ފަހަކަށް އަޅުގަނޑުމެންނަށް ލިބުނު މައުލޫމާތުން ވެއްޖާ އަދި ފިލްމުގެ ބައެއް ލަވަތައް ޝޫޓްކޮށް ނުނިމޭ. މީ ކޮން ލޮކޭޝަންތަކެއްގަތޯ ލަވަތައް ޝޫޓް ކުރާނީ؟ ކިހާ ތަނެއްގަ ލަވަތައް ޝޫޓްކޮށް ނިމޭނެތޯ؟ މި ހަމަ މި މަސްތެރޭގަ އަޅުގަނޑަށް ހީވަނީ ލަވަތަކުގެ ޝޫޓިން ފެށޭނެ. ދެން އެއް ލަވަ އަޅުގަނޑުމެން މި ޝޫޓްކޮށް ސޭންޑް ބޭންކެއްގަ. ދެން އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖާ އަނެއް ލަވަ ރާއްޖޭން ބޭރުގަ އިންޑިއާގެ ކޮންމެ ސަރަހައްދެއްގަ ޝޫޓް ކުރަނީ. އަދި ސީދާ އަޅުގަނޑަށް އެ ތަނެއްގެ ނަން އެނގިފަ ނެތީ. ދެން އެ ހަމަ ގާތްގަނޑަކަށް މި މަސް ނިމޭއިރު އަޅުގަނޑަށް ހީވަނީ ހަމަ ފިލްމުގެ ހުރިހާ ޝޫޓިންއެއް ނިމި އެޑިޓިން ވެސް ފައިނަލް ވެފައި އިންނާނެ. ދެން ހަމަ ކުރިން ވެސް ބުނެލިހެން އަނެއްކާވެސް ބުނެލާނަތީ ހަމަ މި ގަޑިއަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ކެމެރާމަނެއް. އެހެންވީމަ އަހާލާ ހިތްވޭ ކެމެރާމަނެއްގެ ހައިސިއްޔަތުން މި ފިލްމު ކެމެރާ ކުރި ފަރާތް ކަމުގަވާ މި މާސްކެ، މި ޝިވާޒްގެ މަސައްކަތާ ދޭތެރޭ ކީކޭތޯ ބުނެލާނީ؟ މާސްކެ އަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކުރިންސުރެން ދަންނަ ކުއްޖެއް. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ވަރަށް ގިނަ ކަންކަމުގަ ވަރަށް ކުރިންސުރެން އަޅުގަނޑުގެ ހަމަ ލަފާ ހޯދަމުން އަންނަ ކުއްޖެއް. ދެން އަޅުގަނޑު ކާރީގަ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ އަޅުގަނޑާ މާސްކޭއާ ދޭތެރޭގަ މަސައްކަތުގަ ހުރި ތަފާތު ކިޔާދޭކަށް. އެކަމަކު އަޅުގަނޑު ބުނާނީ ހަމަ ވަރަށް ފުރިހަމަވާނެ، ވަރަށް ހަމަ ވަރަށް ބަރާބަރު. އަދި ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މާސްކޭ އަޅުގަނޑު ކާރީގަ ބުނެ ވަރަށް ފަސޭހަ ތިމަންނައަށް ކަނޑި ހުރީމަ މަސައްކަތް ކޮށްލަން. އެހެންވީމަ އެ ދެން އިތުރަށް ޝޫޓިންގ މަސައްކަތުގެ ތެރޭގަ ބޭނުންވާ ހަމަ ކޮންމެ ކަމެއްގަ އެހީއެއް ބޭނުންވިޔަސް އަޅުގަނޑުގެ ފަރާތުން ހަމަ ބަރާބަރަށް ހަމަ މާސްކޭއަށް އެހީތެރި ވަމުން ދިޔަ. ދެން ހާއްސަކޮށް ފިލްމުގަ އަނެއް މި ޝޫޓް ކުރަމުންދާ ޝޮޓްތައް ބެލުމާ މި ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް ހަމަ އަޅުގަނޑު ހަމަ ބަރާބަރަށް ކުރަމުން ދިޔަ. ދެން މި ފިލްމް ޝޫޓް ކުރަން ބޭނުންކުރީ ކޮންކަހަލަ ކެމެރާތަކެއްތޯ؟ އެއްވެސް ކަހަލަ ޑްރޯން ޝޮޓްސްތަކެއް ހުންނާނެތޯ؟ ފިލްމުގަ މިހާރު ރާއްޖޭގަ މި ހަމަ ބޭނުންކުރާ ހަމަ ހުރިހާ ސާމާނެއް ބޭނުން ކުރެވުނު. ހާއްސަކޮށް ދެން މި ފިލްމު އަޅުގަނޑު ޝޫޓްކޮށްފަ މިވަނީ މި މާކް 3. ދެން ހަމަ ޑްރޯން، ޑޮލީ ކްރޭން، މި ހަމަ ހުރިހާ އެއްޗެއް ބޭނުން ކޮށްފަ ހުންނާނެ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފިލްމަކީ މި ކޮންމެހެން އަޅުގަނޑުމެން ޑްރޯން ބޭނުން ކުރަންވާ ތަނެއްގަ ޑްރޯން ބޭނުން ކުރެވިފަ ހުންނާނީ، ޓްރެޕްސް އަޅަން ބޭނުންވާ ތަނެއްގަ. އަޅުގަނޑުމެން ހަމަ ސާމާނުތަކެއް ހުރީތީ އޭގެ ބޭނުން ކުރުމުގެ ނިޔަތުގައެއް ނޫނޭ. އަޅުގަނޑުމެން ބަލާ ރާވާ އެ މަންޒަރަކަށް ބޭނުންވާ އެއްޗެއް ނޫނީ އިތުރަކަށް ބޭނުމެއް ނުކުރަން. ދެން ހާއްސަކޮށް އަޅުގަނޑު މި އަދި ފާހަގަކޮށްލަން މި ފިލްމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތްކޮށްފަ ހުންނާނެ ފިލްމުގެ ލައިޓިން ރީތިކުރަން. ލައިޓިން ވީހާވެސް ނެޗުރަލްކޮށް ހަމަ ބެލުންތެރިންގެ ލޮލަށް އެންމެ ފަސޭހަވާނެ، އެންމެ ހަމަ ރީތިވާނެ ގޮތަކަށް ދައްކާދެވޭތޯ މަސައްކަތްކޮށްފަ ހުންނާނެ ލައިޓިން އަޅުގަނޑުމެން. ދެން ކިހާ ތާކުތޯ މި ފިލްމު ބެލުންތެރިންނާ ހަމަޔަށް ފެނިގެންދާނެ؟ އަޅުގަނޑުމެން މިހާރު ނިންމާފަ މިއޮތީ މި ނޮވެމްބަރު 6ގަ ފިލްމު ރިލީޒް ކުރެވޭނެ ކަމަށް. ދެން ނޮވެމްބަރު 6ގަ އޮލިމްޕަހުގަ ހަމަ ފުރަތަމަ ޝޯ އަޅުވާނެ ކަމަށް އަޅުގަނޑުމެން މިހާރު މިތިބީ ނިންމައިގެން އެޅުވޭނެ ކަމަށް. ދެން ނިންމާލުމުގެ ކުރިން މި ފިލްމް އަހުޝަމްއާ ބެހޭ ގޮތުން ބެލުންތެރިންނަށް ކީކޭތޯ ބުނެލާނެ؟ އަޅުގަނޑު ބުނާނީ މި ފިލްމަކީ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ތަފާތު މަސައްކަތެކޭ. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީންކަން އެބައޮތޭ ބެލުންތެރިންނަށް ވެސް އެ ތަފާތު މި ފިލްމުގަ ފެނިގެން ދާނެކަން. ދެން ހާއްސަކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި ފިލްމުގެ ގާތްގަނޑަކަށް 90% އަޅުގަނޑު މި ޝޫޓް ކުރީ ކުޅުދުއްފުށީގަ. ކުޅުދުއްފުށިން އަޅުގަނޑުމެންނަށް ލިބުނު އެއްބާރުލުން، ކުޅުދުއްފުށީ ރައްޔިތުންގެ އެހީތެރިކަން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އަދި އެ ކުޅުދުއްފުށިން އަޅުގަނޑުމެން ދެއްވި އެހީތެރިކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު އަދާކޮށްލަން ބޭނުން މި ފުރުސަތުގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ވަޑައިގެން ހަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ދެއްވި ކަމަށްޓަކާ. ޝުކުރިއްޔާ. ސިނަމާ. މި ހަޔާތް ފަނާވެ މިދަނީ ޖެހިފާ ގިލަން، ވެރިވެފަ ގިލަން. މުޅި އާއިލާ ތެރޭގަ ބޭބާރު ކޮށްލަމުން ހުއްޓިދާނެއޭ މި ނޭވާ ޖެހިފާ ގިލަން، ޖެހުމުން ގިލަން. ސިނަމާ ޕްރޮގްރާމްގެ ޓްރެއިލާ ޗާޓަށް އެސްއެމްއެސް ކުރައްވާނީ ސީޓީ ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ، ޓްރެއިލާގެ ކޯޑު ޖެއްސެވުމަށްފަހު އެސްއެމްއެސް ފޮނުވާނީ 4888އަށް. ސިނަމާ. އައިސް ހަފްތާތަކުގެ ސިނަމާ ޕްރޮގްރާމްގެ ތެރެއިން ބެލުންތެރިންނާ ހަމަޔަށް ވާނީ ގައުމީ ފިލްމް އެވޯޑްސްއާ ބެހޭ އެކި އެކި މައުލޫމާތުތައް ގެނެސްދެވިފަ. އެގޮތުން ހަމަ މި ގައުމީ ފިލްމް އެވޯޑްސްއާ ބެހޭ ގޮތުން އިތުރު މައުލޫމާތު ހޯދާލުމަށްޓަކާ އަދި އެންމެ ފަހުގެ ތައްޔާރީތަކާ ބެހޭ މައުލޫމާތު ހޯދާލުމަށް މިވަގުތު އަޅުގަނޑު ބައްދަލުކޮށްލަނީ އެންސީއޭގެ ފަރާތުން އެގްޒެކެޓިވް ކޯޑިނޭޓާ އަޙްމަދު ނާޒިމް އަދި ހަމަ އެސިސްޓެންޓް އިވެންޓްސް އޮފިސާ ސޮފާ. ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ އިނގޭތޯ. ދެން އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު އަހާލާ ހިތްވޭ ކޮބާތޯ މިހާރު އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ؟ މިވަގުތު އެވޯޑާ ބެހޭގޮތުން އެންމެ ފަހުން ތައްޔާރީތަކަށް އަޅުގަނޑަށް ދެވޭ މައުލޫމާތަކަށް ހުރީ ޖަޖިން ކަންތައް މިދަނީ ކުރިއަށް އިނގޭތޯ. އެއީ ދެން ވަރަށް ކޮމްޕްލިކޭޓެޑް ކަމަކަށް ވާތީ އަޅުގަނޑު ވަރަށް ވިސްނައިގެން މި ގެންދަނީ. އެހެންވީމަ ޖަޖިންގެ ކަންތައްތައް މިވަގުތު އެދަނީ ކުރިއަށް. ދެން އަދި އެއާއެކީގަ މި ތަނުގެ ސެޓަޕް ހެދުމާ، މި ސްޓޭޖުގެ ކަންތައްތަކާ މިކަހަލަ ތައްޔާރީތައް މިވަގުތު އެދަނީ. ޖުމްލަ ކިތައް ފިލްމުތޯ މި އޮތީ؟ ފީޗާ ފިލްމް އަށެއް ނުވައެއް ދޯ؟ ނުވަ ފިލްމް. ނުވަ ފިލްމް. ފީޗާ ނުވަ ފިލްމް، ދެން ކުރު އަށް ފިލްމް ތައްޔާރުކޮށްފަ މިހާރު. ދެން ކޮން ދުވަހަކުތޯ މިއޮތީ؟ އޮކްޓޯބަރ 15. އަދި އަޅުގަނޑުމެން މި ހަމަ މަސައްކަތް މި ކުރަނީ އޮކްޓޯބަރ 15. އަޅުގަނޑު އިޢުލާން ކޮށްފަ އިންނާނެ އޮކްޓޯބަރ 15 ކަންތައް މި ބޭއްވޭނެ ކަމަށް. ދެން އެ އިތުރު ބަދަލެއް އައިސް ކަމަށް ވަންޏާ ހަމަ އަޅުގަނޑުމެން އޭތި ބެލުންތެރިންނަށް އަދި އާއްމުންނަށް ވެސް އަންގާލަދެއްވާނަން. ކޮންތާކުތޯ ދެން މި އިވެންޓް ކުރިއަށް ދާނީ؟ އޮލިމްޕަސް ހޯލް އިނގޭތޯ. ދެން އެއްވެސް މީޑިއާއަކުން ލައިވް ކުރެވިގެން ދާނެތޯ؟ އަޅުގަނޑުމެން މި އެކަންތައްތައް މި ބޮޑަށް އަދި ވަކި ގޮތަކަށް ނުވެ ނިންމާ. އެކަމަކު އަޅުގަނޑުމެން އޭތި ލައިވް ކުރާނަން. އަޅުގަނޑުމެން ބޭނުން އެ މިހާ ފެންވަރު ރަނގަޅުކޮށް މީތި ބޭއްވިގެން ދާތީ. އަދި އަލަށް ރާއްޖޭގަ މިހާ ފެންވަރު ރަނގަޅުކޮށް މި އެވޯޑެއް ބޭއްވޭތީ އެކީގަ އޭތި ލައިވްކޮށް ވިޔަސް ގިނަ ބޭފުޅުންނާ އެކީ ދައްކާލަން ވެސް. ދެން ހަމަ ގައިމުވެސް ގައުމީ ފިލްމް އެވޯޑް ސޮފާއަށް އާ އެވޯޑްތަކަށް ނުވާނެ. މީގެ ކުރީގެ ގައުމީ ފިލްމް އެވޯޑްތަކުގައި ސޮފާ މިވަނީ ވަރަށް ބޮޑަށް ހަރަކާތްތެރިވެފަ. ހަމަ މީގެ ކުރީގެ އެވޯޑް ޝޯތަކާ މި ފަހަރުގެ އެވޯޑް ޝޯއާ ކޮބައިތޯ އޮންނާނެ ތަފާތަކީ؟ އެހެން ފަހަރުތަކުގަ ބާއްވާ އެވޯޑާ މި ފަހަރުގެ އެވޯޑްގެ ތަފާތަކީ މި މާކްސް ދިނުން، ފިލްމްތަކަށް މާކްސް ދިނުން. އޭތި މި ފަހަރު މި އިންނަނީ އަޅުގަނޑުމެން އެކަ އަޅުގަނޑު ބޮޑަށް މި ގެންގުޅެނީ މި އަނެއް ބޭރުގަ މި ޕްރެކްޓިސް ކުރާ އެންމެ ރަނގަޅު ސިސްޓަމް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކުރީގަ މާލޭގަ ނޫނީ ރާއްޖެ އިނގޭތޯ މާކްސް ދިނުން މި އޮންނަނީ ހަމަ ނޯމަލް ޕެނަލްއަކުން ހަމަ މާކްސް ދީފަ ނިންމާލަނީ އެތަނުން އެތަނަށް އެބޭފުޅުން ނިންމާ. އަޅުގަނޑު މިފަހަރު އެކަން އޮންނަނީ އިންޑިވިޖުއަލީ ޖަޖް ޕެނަލްއަކަށް ކޮންމެ ބޭފުޅަކު ވަކިން މާކްސް ދޭ. ދީފަ އެ މުޅި ޖަޖް ޕެނަލްގެ ހުންނަ މާކްސްތައް އެއްބޭފުޅަކަށް އަނެއް ބޭފުޅަކަށް ނުފެންނަ. އަޅުގަނޑުމެން ޕްރޮފެޝަނަލީ އޭތި އެއްކަލަ މި ޑީލް ކުރައްވަމެއް އަޅުގަނޑުމެން މިތި މި ހަވާލު ކުރީ ހަމަ ސީދާ އަނެއް ޕްރޯ އެކައުންޓް ސިސްޓަމް އިނގޭތޯ. އެ އޮޑިޓް ފާމަކަށް. އެ ބޭފުޅުން އަޅުގަނޑުމެންގެ މާކްސްތައް ގެންގޮސްގެން އޭތި އޮޑިޓް ކޮށްފަ އޭތީގެ ރިޒަލްޓް ހިސާބަށް އެ އެވޯޑް ދޭ ފަންކްޝަނާ ހިސާބަށް ޑެލިވަރ ކޮށްދޭނީ އޮޑިޓް ފާމް. އެއީ ހަމައެކަނި އަޅުގަނޑުމެން މިފަހަރު މި އެންމެ ސެންސިޓިވް ކަމަކަށް ބަލާފަ އެންމެ ރަނގަޅަށް ވިސްނާ އެންމެ ބޮޑު ބަދަލެއް ގެނައި ކަމަކީ. ދެން ހަމަ ގައިމުވެސް ފިލްމް އެވޯޑް ޝޯއެއްގަ ވަރަށް ބައިވަރު އެވޯޑްތަކެއް ދެވިގެން ދާނެ. ހަމަ މި ފަހަރުގެ ގައުމީ ފިލްމް އެވޯޑް ޝޯގަ ކޮން ކޮން އެވޯޑްތަކެއްތޯ ދެވޭނީ؟ ދެން އަޅުގަނޑުމެން މި ހަމަ ޕްރެކްޓިސް ކުރާނެ ހަމަ އިންޓަރނޭޝަނަލީ މިސާލަކަށް މި ނެޝަނަލް އެވޯޑް މިސާލަކަށް ގައުމީ އެވޯޑް ދޭއިރު ހަމަ އެދޭ މި އަޅުގަނޑު ދަންނަވާނެ ދެން އެ ދާއިރާތަކަށް ދެއްތޯ ހަމަ އެ ހަމަ ނޯމަލް އެތި ހަމަ އޭގަ ހަމަ ކުރިއަށް ދާނީ. ދެން އަޅުގަނޑު މީގެ އިތުރަށް ވަކި ތަފާތު އެއްޗެއް ނީންނާނެ. ދެން މިފަހަރު އިންނާނެ 21 އެވޯޑް، ޖުމްލަ 21 އެވޯޑް މިފަހަރު ދެވިގެން ދާނެ. ދެން ވަކި ހާއްސަ އެވޯޑެއް މީގެ ތެރޭގަ ހިމެނޭތޯ؟ ތަފާތު އެވޯޑެއް؟ ދެން އަޅުގަނޑުމެން އަނެއް ތަފާތު އެވޯޑެއް އޮންނަ ކަމަށް ވަންޏާ އެއީ ދެން ސަޕްރައިޒެއް ދެއްތޯ. އެހެންވެ އޭތި އަޅުގަނޑު ސަޕްރައިޒެއް ގޮތުގަ ބާއްވާނެ. ދެން އެހެންނޫނީ އަޅުގަނޑުމެން އަނެއްހެން މި އެވޯޑުގަ ތަފާތު ކަމަކަށް އަޅުގަނޑުމެންނަށް ލިބިދާނެ މީ ހަމަ ރާއްޖޭގަ މިހާތަނަށް ބާއްވާ އިނގޭތޯ އެންމެ ޕްރޮފެޝަނަލްކޮށް ބާއްވާ އެވޯޑް ކަމަށް. ދެން އަދި ކުރިއަށް އޮތްތާ އިރާދަކުރެއްވިއްޔާ އެވޯޑްތައް ހަމަ ހިނގަމުން ދާނެ މި ސިސްޓަމަށް. މިހާރު އަދި ކިރިޔާ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ރާއްޖޭގަ އިންޓަރނޭޝަނަލްކޮށް މި ފިލްމީ ކަންތައްތަކުގަ މި ފިލްމް އެވޯޑެއްގަ މި ޕްރެކްޓިސް ކުރާ ސިސްޓަމް އަދި ކިރިޔާ މި ގާއިމް ކުރެވޭވަރު. މި އަޅުގަނޑަށް ބެލެވެނީ މި އެންސީއޭން ކުރެވުނު ވަރަށް ބޮޑު މި މަސައްކަތެއް ކަމަށް. އަދި މި ފިލްމީ ދާއިރާއަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމަކަށް. އަނެއްކާ އެވޯޑް ލިބޭ ފަރާތްތަކުން ވެސް އަދި މި އެކަމާ ދެން މި ކުރީގަ އެ އިދިކޮޅު ބަސްތައް ބުނެވުންދާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ފެއާ ޑީލްއަކަށް މިފަހަރު ވެގެން ދާނެ. ދެން ހަމަ އެވޯޑް ޝޯއެއް ކުރިއަށް ދާއިރު، އަޅުގަނޑުމެން ބައެއް ފަހަރު ފެނިގެންދޭ ކޮންމެސް ވަރަކަށް މުނިފޫހިފިލުމުގެ އައިޓަމްތަކެއް ވެސް، އެއްވެސް ވަރަކަށް ދިވެހި މި ފަންނާނުންގެ ފަރާތުން މުނިފޫހިފިލުމުގެ އައިޓަމްތައް ރޭވިފަ އެބައޮތްތޯ؟ ފަހަރު އަޅުގަނޑުމެންގެ ދެ އައިޓަމެއް ވަރު އޭގަ ހިމެނޭނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. ދެން އަޅުގަނޑުމެން މި އޭގަ ގިނަ ކަންތައްތައް މިހިރީ ތަފާތު ކޮށްލަން ވެގެން ކުޑަކޮށް އާއްމުން ހިސާބަށް ސަޕްރައިޒެއް ގޮތުގަ ގެނެސްދޭ މެމްބަރ ހަފްތާ ވެގެން ދެން އަޅުގަނޑުމެން ކޮންމެ މި މެންޝަން ނުކުރީމަ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ ބަލާ ބޭފުޅަކު ވެސް، ބަލާ މި ބޭފުޅުންނަށް ވެސް އެ ސަޕްރައިޒަކަށް ވެގެން ވެސް ދާނެ. ސަޕްރައިޒެއް ކަމުގަ ވެސް އަދި އަހާލަން ބޭނުންވޭ. ބައެއް ފަހަރު ބައެއް އިވެންޓްތަކުގަ އެބަ ފެނިގެންދޭ ރާއްޖޭން ބޭރު ފަންނާނުން ވެސް ހަމަ މި ބައިވެރިވާތަން. އެއްވެސް ވަރަކަށް ރާއްޖޭން ބޭރު ފަންނާނުން ފެނިގެންދާނެ؟ ނޯ، ނޯ، ނޯ. އަޅުގަނޑުމެން ދެން އެގޮތަކަށް އަޅުގަނޑުމެން އެއްޗެއް ފޮރުވަން އުޅޭ ބޭނުން. އަޅުގަނޑު މި ފަހަރު މި ބޭރުގެ އެއްވެސް ފަންނާނަކު ފެނިގެން ނުދާނެ. ގައުމީ ފިލްމް އެވޯޑް ވީމަ ދިވެހިން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ. ފިލްމް އެވޯޑްސްގެ ވަރަށް މުހިއްމު ބައެއް މި ނޮމިނޭޝަން ނައިޓަކީ. ކޮން ރެއަކުތޯ ނޮމިނޭޝަން ނައިޓް މިއޮތީ؟ މިފަހަރު އަޅުގަނޑުމެން ނޮމިނޭޝަން ނައިޓް ބާއްވަން ހަމަޖެހިފަ މިއޮތީ 10th އޮކްޓޯބަރގަ ނެޝަނަލް އާޓް ގެލަރީގަ ބާއްވާ ގޮތަށް މިހާރު ހަމަޖެހިފައި. ދެން މި ހަމަ ހުރިހާ މީޑިއާތަކަށް ވެސް ދެވޭ ގޮތަށްތޯ އޮތީ، ވަކި ބަޔަކަށް އިންވައިޓް ކުރެވިގެންތޯ އޮންނާނީ؟ ހަމަ ހުރިހާ މީޑިއާތަކެއް ވެސް އޯޕަން ކޮށްލާނެ އަޅުގަނޑުމެން. ދެން އަދި މި ގައުމީ ފިލްމް އެވޯޑާ ބެހޭ އިތުރު މީޑިއާތަކަށް ހިއްސާ ކޮށްލާނެ އިތުރު މައުލޫމާތު އަދި ހުރިހާ ޗެނަލްތަކަކަށް ވެސް އާންމުކޮށް ހުޅުވާލާނެ. ބެލުންތެރިންގެ ތެރޭގަސް ތިއްބަވާނެ ހަމަ ނޮމިނޭޝަން ނައިޓް ބައްލަވަން ބޭނުންފުޅު ފަރާތްތައް. އެ ފަރާތްތަކަށް އެތަނަށް ގޮސްގެން ބަލާލުމުގެ ފުރުސަތު އެބައޮތްތޯ ނޫނީ ހަމަ ޓީވީން ފެންނަ މަންޒަރުތޯ ފެންނާނީ؟ އޭތި އަޅުގަނޑުމެން ދެން އަދި ވަކި ގޮތެއް ނުނިންމާ އިނގޭތޯ. އަޅުގަނޑުމެން ޕެކް ކޮށްލާފަ އޭތި ޕަބްލިކަށް ހުޅުވާލާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އޭތި އެނައުންސް ކޮށްލާނަން. ދެން އެހެން ނޫން ކަމަށް ވަންޏާ ހަމަ ސިލެކްޓެޑް ބަޔަކަށް އަޅުގަނޑުމެން އޭތި ހުޅުވާލައިގެން ދާނެ. ގައިމުވެސް އަޅުގަނޑު މީޑިއާތަކަށް އަންގަން ހަމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ ގައިމުވެސް މި ކަމުގެ އެންމެ ބޮޑަށް މައުލޫމާތު ބޭނުންވާ ބޭފުޅުންނަށް އެ މައުލޫމާތު ލިބިގެން ދާނެ. ދެން ކޮން ގޮތެއް ނޮމިނޭޝަން ނައިޓްގައި އިންނަ ފިލްމުތަކުގެ ލިސްޓް ގައިމުވެސް ރިލީޒް ވެގެން ދާނެ. ދެން އެވޯޑް ނައިޓުގަ މި އެއްވެސް ވަރަކަށް އާންމުންނަށް ހުޅުވާލެވޭނެތޯ ނޫނީ ހަމަ އިންވައިޓެޑް މީހުންނަށް އެކަނިތޯ ވަދެވޭ ގޮތަށް އިންނާނީ؟ އިންވައިޓެޑް ތޯ؟ އަޅުގަނޑުމެން އިންވައިޓް ވާ ގޮތަކީ އަޅުގަނޑުމެންގެ މި އޮލިމްޕަސް ހޯލަކީ އިނގޭތޯ 444 ބޭފުޅުންނަށް ވަދެވެނީ. ދެން އަޅުގަނޑުމެން އާންމުންނަށް ހުޅުވާލާ ކަމަށް ވަންޏާމު އެތަނަށް ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އެވޯޑެއް ވީމަ އަންނާނެ ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން، ވަރަށް ބޮޑަށް ރީތިވެގެން. އެހެން އައިސް ނުވަދެ ދިޔުމަކީ ވަރަށް ބޮޑު އަނެއް ދެރައަކަށް ވެގެންދާނެތީ އަޅުގަނޑު ހަމަ ބޮޑަށް އޭތި ލިމިޓް ކޮށްގެން ހަމަ އިންވައިޓީސް އަޅުގަނޑު. ދެން އަޅުގަނޑުމެން ހަމަ އޭގަ ބަލާނަން ވީހާވެސް ހަމަ މިއާ ގުޅުން ހުރި މުޅި ސެކްޓަރގެ ގުޅުން ހުރި ހުރިހާ ބޭފުޅުންނަށް ވެސް މީގައި ހަމަ އިންވައިޓް ކޮށްގެން ގެނެސްދެވޭތޯ. އެންސީއޭއަކީ ހަމަ ގައިމުވެސް ދިވެހިރާއްޖޭގެ މުނިފޫހިފިލުމުގެ ދާއިރާވެސް އަދި ހަމަ އާޓްގެ ތަފާތު ކަންތައްތައް ވެސް ކުރިއެރުމަށް ވަރަށް މަސައްކަތްކުރާ ތަނެއްކަން އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. އެހެންވީމަ މި ގައުމީ ފިލްމް އެވޯޑްސްގެ އިތުރަށް ދެން ކުރިއަށް ކޮންކޮން ކަންތައްތަކެއްތޯ ރޭވިފަ ހުރީ؟ އަޅުގަނޑުމެން މިއަހަރު މިދަނީ ހަމަ އިނގޭތޯ ހަމަ ހުއްޓުމެއް ނެތި ފަހަރަކު ހަމަ އިވެންޓެއް ބޭއްވެމުން. ދެން އަޅުގަނޑުމެން ކުރިއަށް މިއޮތީ ދެން ގާތްގަނޑަކަށް މި އަހަރުގެ 3 މަސް ކަމަށް ވާތީ އަޅުގަނޑުމެންގެ އަހަރަކު ދެ ޝޯ ބާއްވާ ގޮތަށް ވެސް އޮންނަނީ މިއުޒިކް ޝޯ އިނގޭތޯ. އެ ފުރަތަމަ ޝޯ މި އޮންނަނީ އަހަރުގެ ކުރީކޮޅު އެ އޮލިމްޕިކްސް ވިތް ޔޫތު. އަޅުގަނޑުމެން އޯލްރެޑީ ދެން މިހާރު އޭތި ބާއްވާ ނިމިއްޖެ. އަޅުގަނޑުމެންގެ ދެވަނަ ޝޯ މިއޮތީ އަޅުގަނޑުމެން ހަމަ އޮލިމްޕިއަންސް ވިތް ޔޫތު. އެކަމަކު މުޅިން އެހެން ކޮންސެޕްޓެއް، އާ ކޮންސެޕްޓެއް އަޅުގަނޑުމެން މި ޑިސެމްބަރުގަ ބޭއްވޭތޯ އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރު އަޅުގަނޑުމެން މި ހަމައެކަނި މި މިއުޒިކާ ފިލްމީ ނޫން އަދި އަޅުގަނޑުމެންގެ މި ޕަރފޯމަންސް ދާއިރާ އަދި އިތުރު ފޮޓޯގްރަފީ ދާއިރާ ވެސް އޮންނާތީ އެކީ އަޅުގަނޑު ޕަރފޯމަންސް ދާއިރާއިން އަޅުގަނޑުމެންގެ ޓީމެއް އެބަ މިއަންނަ މަހު، ނޮވެމްބަރު މަހު އިނގޭތޯ 6ގަ މި ޗައިނާގެ ފެސްޓިވަލްއަކަށް އެބަ ފުރާ. ދެން އަޅުގަނޑުމެންގެ މި ފުރިފުރުމުގެ ދާއިރާގަ ތިބި ބޭފުޅުން އަޅުގަނޑުމެން ރާއްޖެއިން ބޭރުގެ އިވެންޓްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު ހޯދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ގެންދާ އިވެންޓެއް. ގައުމީ ފިލްމް އެވޯޑްސްގަ ވެސް ބޮޑަށް މިއޮތީ ހަމަ ފިލްމްތަކަށް ދެއްތޯ އެވޯޑްސް ދިނުން. ދެން މީގެ އިތުރުން ހަމަ މުނިފޫހިފިލުމުގެ ދާއިރާގެ ބައެއް ދެއްތޯ މިއުޒިކަކީ ވެސް ހަމަ އެއްވެސް ކަހަލަ މިއުޒިކް އެވޯޑެއް ނޫނީ އާޓް އެވޯޑެއް އެކަހަލަ އެއްވެސް ތަފާތު އެވޯޑެއް ބާއްވަންތޯ ވިސްނަވަންތޯ؟ ދެން އަޅުގަނޑުމެން މި ފުރަތަމަ މި އެންސީއޭ ހަވާލުވީމަ އަޅުގަނޑު މި އިންނާނެ ހަމަ މި ފިލްމް އެވޯޑް ދެން ހަމަ މިއުޒިކް އެވޯޑް ވެސް ބާއްވާނެ ވާހަކަ އިންނާނެ އިއުލާންކޮށް. އެކަމަކު މި ފިލްމް އެވޯޑް ތަފާތަށް، މި ފިލްމް އެވޯޑާ މިއުޒިކް އެވޯޑާ ތަފާތުވާ ތަންކޮޅަކީ މިއުޒިކް އެވޯޑް ވަރަށް ކޮމްޕްލިކޭޓެޑް ވޭ އިނގޭތޯ. އެކި ސްޓައިލުގެ ކަމަކަށް ވާތީވެ. ދެން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން އެބަ ގެންދަން މިއުޒިކް އެވޯޑް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަންނަ އަހަރު މިއުޒިކް އެވޯޑް، ރާއްޖޭގެ ފުރަތަމަ ބޭއްވޭ މިއުޒިކް އެވޯޑް ވެސް ބާއްވަދޭނަން. ދެން އާޓަކީ މި ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ އަނެއްހެން މިކްސްކޮށް އާޓް މި ކައުންޓް ކުރަނީ މި ހުރިހާ ކަމެއް ލައިގެން ކަމަށްވާތީ އާޓް ސީދާ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނޯވޭ އެވޯޑެއް ބޭއްވޭ. އަޅުގަނޑުމެން އޭގެ ތެރެއިން ވަކިން ބައިބައި ބަހާލައިގެން އަޅުގަނޑުމެން އާޓަށް ވެސް ހަމަ ޓާގެޓް ކުރާނަން އެވޯޑެއް ކޮށްފަ ހަމަ މި ކަން ކުރާ ބޭފުޅުންނަށް ހަމަ ހިތްހަމަޖެހޭ ކަހަލަ އެވޯޑެއް ދެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރަމުން. އެންސީއޭއަކީ މާލޭގެ އިތުރުން އަތޮޅު ތެރޭގަ ވެސް ހަމަ މި އާޓްގެ ކަންތައްތައް ކުރިއެރުވުމަށް މަސައްކަތް ކުރާ ބައެއް. އެހެންވީމަ އަހާލާ ހިތްވޭ އެއްވެސް ވަރަކަށް އެބައޮތްތޯ އަތޮޅު ތެރެއަށް މި އަމާޒުކޮށްގެން ވޯކްޝޮޕެއް އެއްޗެއް ރޭވިފަ މި ދާއިރާ ކުރިއެރުވުމުގެ ގޮތުން؟ ފިލްމީ ދާއިރާ އަޅުގަނޑުމެން އަދި މި އަހަރު ތެރޭގަ ނުއެއް ބާއްވަން އިނގޭތޯ. އަޅުގަނޑުމެން އެކަމަކު މި މިދިޔަ އަހަރުގެ މި އަހަރުގެ އަޅުގަނޑު މިއުޒިކާ އާޓަށް ހަމަ ވޯކްޝޮޕްތަކެއް ހިންގައިފި. އަދި ހަމަ ވަރަށް ކާމިޔާބު ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ހަމަ ކުރިއަށް މިދެން ވެސް ގޮއްސި. އަޅުގަނޑުމެން މި އެންމެ އަވަހަށް ދެން އަޅުގަނޑުމެން ޓާގެޓް ކުރާނީ އިރާދަކުރެއްވިއްޔާ ފިލްމީ ދާއިރާގެ މި ކުދިންނަށް ޓްރެއިން ކުރުމާ ނޫނީ އާ ކުދިން މިކަމަށް ވައްދަން މި ވޯކްޝޮޕްތަކެއް ބޭއްވުން. އިރާދަކުރެއްވިއްޔާ ދެން އަޅުގަނޑުމެން މި މަސައްކަތް ފެށޭވަރު ވާނެ އަންނަ އަހަރުގެ ކުރީކޮޅު ކަމަށް އަޅުގަނޑު މި ބެލެވެނީ. ދެން ސޮފާ ހަމަ ވަރަށް ގިނަ ދުވަހު މި ހަމަ އެންސީއޭގަ މަސައްކަތް ކުރެއްވި ފަރާތެއް ވީމަ އަހާލާ ހިތްވޭ މި ކިހާ ވަރަކަށް މި އެންސީއޭގެ ފަރާތުން އަންހެން ކުދިންނަށް އެއްބާރުލުން ލިބޭތޯ މި ދާއިރާގަ ކުރިއަށް ދިއުމަށް؟ މި އަންހެން ކުދިންނަށް ހާއްސަކޮށް އަޅުގަނޑުމެން މޭކަޕް އަދި ފެޝަން ކޯސްތަކެއް ކުރިއަށް ހިންގުމަށް މިހާރު ހަމަޖެހިފަ ވަނީ. ދެން އިރާދަކުރެއްވިއްޔާ އަންނަ އަހަރު މި ކޯސްތައް ކުރިއަށް ދާނެ ކަމަށް މި ލަފާކުރެވެނީ. ދެން އައްމަޑޭ ނިންމާލުމުގެ ކުރިން އެބައޮތްތޯ ފާހަގަކޮށްލަން ބޭނުން އިތުރު ކަމެއް؟ ދެން މި އަޅުގަނޑު މި އެވޯޑާ ބެހޭ ގޮތުން އިނގޭތޯ މި މިވަރުގެ ބޮޑު އެވޯޑެއް މިހާ ހިސާބަށް ގެންނަން އިނގޭތޯ މި މަސައްކަތަކީ ވަރަށް ބުރަ މަސައްކަތަކަށް ވެގެން ދިޔަ. އަޅުގަނޑުމެން މި އުންމީދު ކުރި ވަރަށް ވުރެން ވެސް މި ޗެލެންޖެސް ހައި އިނގޭތޯ. ދެން މީގަ އަޅުގަނޑުމެންނަށް އެކަމަކު އޭގެ ތެރެއިން ފަސޭހަވެގެން ދިޔަ ކަމަކީ ވެސް އަޅުގަނޑުމެން މީގެ ތެރެއިން ހުސް ބޭނުންކޮށްފަ ހުންނާނެ ހަމަ މި އަޅުގަނޑުމެންނަށް މީގަ ބައިވެރިވި ބޭފުޅުންނަކީ ހުސް ޕްރޮފެޝަނަލް ބޭފުޅުންނަށް ވާތީ އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަވެގެން ދިޔަ. ދެން އަޅުގަނޑުމެން މި މުޅި މި އިވެންޓް މިހާ ސަކްސެސްފުލް އިވެންޓަކަށް މިހާތަނަށް މި ދިޔަ ހިސާބު މި ގެންދެވުނީ ހަމަ އަޅުގަނޑުމެންނަށް މި އެންސީއޭގެ ސްޓާފުން އިނގޭތޯ މި ކުރި ހަމަ މި ބުރަ މަސައްކަތާ ދެން އަދި އެންސީއޭގެ ފަރާތުން މި ފިލްމީ ދާއިރާ ކަނޑައަޅާ ހުންނަވަނީ އަޅުގަނޑުމެންގެ މި އެގްޒެކެޓިވް ކޯޑިނޭޓަރ މުއާޒް އިނގޭތޯ، އަބްދުﷲ މުއާޒް. އަބްދުﷲ މުއާޒްގެ މި މަސައްކަތުން އިނގޭތޯ މިހާ ހިސާބަށް މި އެވޯޑް މި ކާމިޔާބު ގޮތެއްގަ މި އަދި މި ހިސާބަށް މި އާދެވުނީ. އަޅުގަނޑު މި ގަބޫލު ކުރަނީ މި އެވޯޑް ވެގެން ދާނެ ކަމަށް މިހާތަނަށް ރާއްޖޭ ބޭއްވޭ އެންމެ ރަނގަޅު އެވޯޑަށް ވެ. އަދި މީގެ މި ނިމިގެންދާއިރު މީގެ މި ނަތީޖާތަކަކީ ވެސް އެންމެ ފެއާކޮށް ނިމިގެންދާ ނަތީޖާ ކަމަށް ވެސް. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުން މި އަހަރުގެ މި ބާއްވާ އެވޯޑުގަ އަޅުގަނޑުމެން މި ފިލްމުތައް ސިލެކްޓް ކޮށްފަ މިހިރީ 2008، 2009، 2010ގެ. އެކަމަކު ހަމަ މީތި ނިމުމާއެކީ ހަމަ އަންނަ އަހަރު ފެށޭއިރަށް މީގެ 2011، 2012، 2013. ދެން 2013އާ ހިސާބަށް އަޅުގަނޑު މި އަނެއް އަދި މިހާތަނަށް މި ސިލެކްޓެޑް އިޔަރަކަށް މި ނެގިފަ. އެހާ ހިސާބު އެންމެ މި އެ ޓައިމްގެ ފިލްމުތަކުގެ އެވޯޑް ވެސް މި އަންނަ އަހަރު ހަމަ ފެށޭތާ ބާއްވަދެވުން. އެހެންވީމަ ދެން އަޅުގަނޑު މި ބަލަނީ މީ ހަމަ މީގަ މި ގެއްލިގެން ދިޔަ ޓައިމްގަ މި ނުލިބި ހުރި، މި ނުބެލި ހުރި ކަންތައްތަކަށް ނޫނީ އެވޯޑެއްގަ ބައިވެރި ނުވެ ހުރި ފިލްމުތަކަށް ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ފުރުސަތުގަ އަނެއް ޝުކުރު އަދާކުރަން ބޭނުން މުއާޒް އިނގޭތޯ މި ކުރާ މަސައްކަތަށް އަދި ބޭފުޅާ ކުރާ މަސައްކަތަށް ހިތްވަރު ވެސް އަޅުގަނޑުމެން ފަރާތުން ލިބޭނެ ކަމަށް ފާހަގަކޮށްލަން ބޭނުން. ސޮފާ އެބައިންތޯ ފާހަގަކޮށްލަން ބޭނުން ކަމެއް؟ ދެން މިފަހަރު މި ޖަޖިންގ ތިއްބެވި ހަތް ޖަޖުން ދެން ހަމަ ވަރަށް ފުންނާބު އުސް ހަތް ބޭފުޅުން މި ޖަޖް ކުރައްވަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެ ބޭފުޅުން ވެސް ވަޑައިގެން ހަމަ ވަރަށް ބިޒީކޮށް އުޅުއްވަމުން ވެސް ހަމަ ސިނަމާ ޕްރޮގްރާމަށް ތި ދެއްވި ވަގުތުކޮޅަށް. ހަމަ. މަރުޙަބާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތި ދެއްވި ފުރުސަތަށްޓަކާ. ސިނަމާ. އެތަކެއް ދުވަސް ވީ އިންތިޒާރެއް ހިތްފާޅުކޮށްލަން އެދެވި ޝުޢޫރެއް. ބުނެލާ ހިތުން ވީ ހިތްގައިމު ރޭރޭ ހިތްފިނިވެ އަސްތާ ނުކެރުން އެރޭރޭ. ހިނދުކޮޅު މި ހިތުގަ ބިންވަޅު ނެގޭނެ ގައިމޭ ފިލައިގެން ދުވަހަކު ނުދާނެ. ތިން ލަފްޒުން މީވޭ ރަމްޒާ ނިޝާނެ ލޯތްބާ މަލާމަތް ވައުދާ ހަނދާނެ. ބަލާލާށި ބުނެއަށްލެވޭތީ ލަދުން ހިތްމަގޭ ތިވަނީ. ސިއްރު ބުނަންހެން މަށަށް ހާދަ ރީއްޗޭ. ރަކިވީމާހޭ އެލޯ ތިޔަ މަރާލީ. ނިދީގަވެސް ނުދެކެނީ ތިވަރު ކިޔާދޭނީ ދެން ކީކޭބާ؟ މީހުން ނުވާ ތާކަށް ހިނގާ. މީހުން ނުވާ ތާކަށް ހިނގާ. ބޭޒާރުވުން ގާތޭ މިތާ. ވަރިހަމަވާ އުފާ. ބެރުޖެހުން، ބުންއަޑު އިވުން، ހިތްފުރޭ މި ވާގޮތުން. ވަރިހަމަވާ އުފާ. ލަވަކިޔުން، އަޑުގަދަ ކުރުން، ވިންދު އާވެ ލޭ ކެކުން. މަޑުކުރެވޭ ވަގުތު ކުޑަތަން ވެވޭތޯ ބަލަމުންނޭ. އަތްޖެހުނޭ ކައިމި މުނި މުނިގަ ވާތީ ހެވި ދިލިފާ. ނަށާލާ، ހިތްހަމަޖައްސާލާފާ ނަށާލާ. ނަށާލާ، ފޫކޮޅު ތަޅުވާލާފާ ނަށާލާ. ލޯބިން ތިހީ ހާސިލް ކުރަން އަބަދަށް ކުރަން އިންތިޒާރު. މޭގަ ޖަހާ ވިންދާއެކީ އަދިވެސް އިވޭ ތި ނަން. ކުރިހާ އެ ވައުދާ ހުވާ ހިތަކުން ނުދާނެ ފިލާ. ކުރިހާ އެ ވައުދާ ހުވާ ހިތަކުން ނުދާނެ ފިލާ. ހިތްނުރޯވާ، ކުށަކާނުލާ ހިތްނުރޯވާ، ނުރުހުން ނުވޭ ލޯބިދީފާ. ހިތްނުރޯވާ، ކުށަކާނުލާ ހިތްނުރޯވާ، ނުރުހުން ނުވޭ ލޯބިދީފާ. ނިމިދާނެ ޖާނާ ހިތާ. ގެއްލިފާ މިހެން ހަމަ އިނދެވިދާނެ. ފޫހިނުވެ ކިތަންމެ ރެއެއްވިޔަސް. ހީލުމުން ހީވޭ ހިތްފުރިދާހެން މަގޭ. ދުނިޔެމަތިން ނުދެކޭހާ ފުރިހަމަ ހީލުމެކޭ. ހިތްއަވަސްވެ ކައިރިން އަޅާފާ ދާއިރު ދެން ހިތްގޮވާލައޭ ލޯބިން. ލޯބިވެވިދޭ ކައިރިން ގޮވައިގެން ދާތީ މި ހިތްފުރާލައޭ ސިއްރުން. ރީތިކަން ބަޔާންކޮށްދޭ މަލާއެއް، އަޖައިބުވާ ހަރަކާތްތަކޭ ތީ. ހީލުމުން ހީވޭ ހިތްފުރިދާހެން މަގޭ. ދުނިޔެމަތިން ނުދެކޭހާ ފުރިހަމަ ހީލުމެކޭ. ސިނަމާ ޕްރޮގްރާމްގެ ލަވަ ޗާޓަށް އެސްއެމްއެސް ކުރައްވާނީ ސީއައި ޖައްސަވާފަ ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ ލަވައިގެ ކޯޑް ޖެއްސެވުމަށްފަހު އެސްއެމްއެސް ފޮނުވާނީ 4888އަށް. ސިނަމާ. މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމްގައި ވެސް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެވުނު މުނިފޫހިފިލުމުގެ ދާއިރާގެ ތަފާތު އެކި އެކި ހަބަރުތައް ބެލުންތެރިންނަށް ކަމުދިޔަ ކަމަށް އުއްމީދުކުރަމުން، މި ހަފްތާގެ ސިނަމާ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ބެލުންތެރިންނާ ވަކިވެލާނީ މިއަންނަ ހަފްތާގެ ސިނަމާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.